ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިއަދު މި ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހަކީ ފަސް މައްސަލައެއް އެކުގައި ހިންގުމަށްޓަކާ ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް. އެއީ މި ކޯޓުގެ 2020 ވަނަ އަހަރުގެ 102 ވަނަ ނަންބަރު ގަޒިއްޔާ މުޙައްމަދު އަސްލަމް މުޝްތަރީގެ ދާލް މީދޫ ދިވެހި ދައުލަތު މައްޗަށް އިސްތިއުނާފް ކުރައްވާފައި މައްސަލައެއް. ދެވަނަ މައްސަލަޔަކީ 2020 ވަނަ އަހަރުގެ 103 ވަނަ ނަންބަރު ގަޒިއްޔާ، އެއީ އިސްމާއިލް ސުވޭދު، ހާ އެކްސެލް މާލެ، ދިވެހި ދައުލަތު މައްޗަށް އިސްތިއުނާފް ކުރައްވާ މައްސަލައެއް. ތިންވަނަ މައްސަލަޔަކީ މި ކޯޓުގެ 2020 ވަނަ އަހަރުގެ 104 ވަނަ ނަންބަރު ގަޒިއްޔާ، އެއީ މަރިޔަމް ރަޝީދާ، ހާ ސިއްކަގޭ ހުޅަނގެ މާލެ، ދިވެހި ދައުލަތުގެ މައްޗަށް އިސްތިއުނާފް ކުރައްވާފަ މައްސަލައެއް. ހަތަރުވަނަ މައްސަލަޔަކީ މި ކޯޓުގެ 2020 ވަނަ އަހަރުގެ 105 ވަނަ ނަންބަރު ގަޒިއްޔާ، އެއީ މުސްތަފާ މުޙައްމަދު ދީދީ، ހާ އެކްސެލް މާލެ، ދިވެހި ދައުލަތުގެ މައްޗަށް އިސްތިއުނާފް ކުރައްވާ މައްސަލައެއް. އޭގެ ފަހުން މިއޮތީ 2020 ވަނަ އަހަރުގެ 106 ވަނަ ނަންބަރު ގަޒިއްޔާ، އެއީ އަލްފަތުޙު ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕް ޕްރައިވެޓް ލިމިޓެޑް، ދިވެހި ދައުލަތުގެ މައްޗަށް އިސްތިއުނާފް ކުރައްވާ މައްސަލައެއް. ޖުމްލަ ފަސް މައްސަލަ. އެންމެ ފަހުން ދުވަހު އޮތް އަޑުއެހުމުގަ ދައުލަތު ކިބައިން ސާފުކޮށްދޭން އެދުނު ކަންކަން މިހާރު ވަނީ އެކަން ސާފުކޮށްދެއްވާ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓަށް ހުށަހަޅުއްވާ ދެއްވާފަ، އަދި އޭގެ ނަކަލެއް އިސްތިއުނާފް ކުރައްވާ ފަރާތްތަކަށް ރައްދު ކުރެވިފަ. މި މައްސަލައެއް ބަލާއިރުގަ މި ފަސް މައްސަލައެއް، މި ފަސް މައްސަލަ ތަމްސީލް ކޯޓުގަ މި ކުރައްވަނީ އެންމެ ފަރާތެއްކަމުގަ ވާތީވީމަ، ފަހަރުގަ އެންމެ ފުރިހަމައިން އެ ހުރިހާ ފަރާތްތަކެއް ތަމްސީލް ނުކުރެވިދާނެ ކަމަށް ފެންނާތީވީމަ، އެކަމަށް ވިސްނާވަޑައިގަތުމަށް އިސްތިއުނާފް ކުރާ ފަރާތްތަކަށް ދަންނަވަން. އަދި އެ ފުރުސަތު އެރުވުމަށް ފަހުގަ މި ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުން އިސްތިއުނާފް ކުރައްވާ ފަރާތް މިހާރު ތަމްސީލް ކުރައްވާ އުސްތާޛު ޢަބްދުﷲ އަޙްމަދާ މުޢާމަލާތު ކުރުމަށް ފަހުގަ އިތުރު އަޑުއެހުމެއް މައްސަލައިގެ ތާވަލު ކޮށްފަ ހުރިހާ ފަރާތްތަކެއް އެރުވޭނެ. އެހެންކަމުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް މި ހިސާބުން މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.